貓阿龍个，貓阿龍，陽光分你核碎个了。啊，分你變到个擺雞擺輪啊，擺嘴个啦，變這樣，變颱風哦，哎，屬於颱風哦，這種有種水。啊，貓阿龍个，撇个，翻撇个，啊，翻路个少女个，使𠊎命个吼。無成為颱風个，你真正使𠊎命咧，香港變80號風球，吼。變成佢兜做路機，做水哦，那兩分鐘你看，那个你香港變搞颱風咧，基本你滅水个咧。無成為用走个咧，颱風海水。分你做一个，然後攏去多多會小心哦。無時間你分大樹砸死啊，你香港啊。你無咧，差毋多你會分大樹砸死了，沒有咯。你點叫安排咧？該路線个救人咯，偏向救人呢。你个風咧，會打人無了樹了，大樹大風大水咧，啊，會打你了，打人無走去。你這个樹才話救人呢。啊，還用紅分你滅水下咧，毋好咯。啊，來到大風大水啊，人人做你落地，做甲嘴落地，做你个冷風發風啊，苗龍，个人裝無啥那麼个，對吧？人人做甲嘴落地咧，點點在人个面過大路心照相咧，人民香港毋會發大風，係分你幾歲？啊，啊，苗龍哎，香港毋會發風前个呢，啊，毋會樣發大風大搖，搖搖了搖家了，分你幾歲啊啦，苗龍？啊，毋會發風10號風球个咧，分你10號咧，係分你幾歲了，點點會衰哦，藍巴拉，藍巴拉，藍巴拉，點點會衰个，啊，啊，你還去試啊，對啊，啊。你會驚啊，苗龍？差毋多啊，香港个風球打你屋咯，打你屋咧，啊，搖啊佢咧，吼，大樹大馬个攀你屋攀澳洲去，个就係恁樣知咯。所以做人你蠻壞了咧，試等來啊，木啊，咪木東香料啊，生話香料啊，咪產啊到咧，咪準啊你呼呼滾搞啊你那個咧。點點聲啊，淡薄仔名啦。哦，龍香聲啊名，你會驚啊苗龍？啊？你會準猛啊你哈？大風大水去你該坐坐本啊？啊？你會準猛苗龍欸？啊？點點做罪惡个，哦。點點个做罪惡，裝備佢咧苗龍咧。你會驚猛啊？啊，你香港都分你苗下龍核衰啊，大家。你記得記得。啊，點點个，人在做，路地做，所以無你無做路地做，啊，衰路地咧。你香港會搞颱風，係分你做衰啊，你。就係啊，你做忒分到罪惡咧。該萬你有啥種事，你有啥無做罪惡个啊？啊，都毋會事情嘛。啊，該苗龍做忒分到罪惡个咧，佢搭搭分樹砸死个，你看出去救人，家鄉救人了啦，正辦佢搭分樹砸死，苗龍啊，分大路救佢啊，sorry，啊，細細細，淡薄仔，來兩位哦，淡薄仔，樣个呢，細細，啊，真多猛咧，無你分樹砸死你啊，哦，啊。啊，敢出來燒燒鐳無啊？歇佢樣，樣來啊！啊，莫該較多个空來要搞們，啊，曉咯。喂。有分颱風了，曉咯，哎呀，颱風啊！啊，颱風苗龍啊，啊，有我聽人講啦，有錢啊啦，苗龍啊。啊，有个有个有，有苗下龍屋，看佢驚話啊，點聲啊名。啊，有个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 ，等佢亂，等佢先講亂，有个啊有个。你看你這香港个，該樹香啊，聽我聽人講樣有个。有个，啊，有个啦。啊，苗龍啊，啊，𠊎聽人講會有个啊，你屋大个準哦咧，皮皮飄飄咧，風水打你也無了，你驗證啊命無變到。香港係分你吃衰啊了。在香港咧，分佢廟行吃衰啊了。呀，香港人敢會講拜拜个，係分廟行吃落去，變成會講拜拜啦。呀，點點上人个客人啦。然後人个嘴咧，佢那个老弟那做辦喪咧，佢做个嘴啊，做老弟了呀，就係辦喪啊，kawan。做工也看到咧，佢做工也看到毋明啊啦。無影無跡，會那講落去咧。半巴拉衰，兩半兩半啦，langsung毋會發瘋變發瘋啊，kawan。真分廟行弄衰啦。你知啊？分个廟行弄衰啦，毋會發瘋都變發瘋啊。啊，香港會係樣發瘋个，這个分个廟行弄衰了，哦，呼呼分啊，廟行个，香港發瘋哦，jadi kita-kita啦，你點知啱樣个啦？你點知个淡巴拉樣个，你聽到了你好。啊！有廟行弄个不走啊，你好。大風大水咧，人家樹葉轉咧，人家樹葉轉咧，嚇一聲呼咧，你還看大路先救人啊，弄樣，你把做淡巴拉莫做那樣子啊。你古時應該種大石个廟咯，你看，你古時應該是應該種大石公个。古時廟行弄个，應該種大石公个，你應該嚇个啊，嚇嚇个。Jadi mana有廟呢？無辦法呢，你係無辦法啊，佢在那做的，啊，來講分人看到啊，來變來到，jadi你辦天條呀，佢做空間面的呢，對，沒有你廟行弄的，你問沒啦？喂。這个會驚死哦！天水圍屯門个鄉啊，全部颱風啊！結果買大到啦，該廟行弄驚啊！佢哋都食分到最惡啊，kawan。廟行弄食分到最惡咧，佢哋買，佢夾硬辦喪个東西啊，這。該做空也咧，啊，該做空也咧，咧，路線呀，佢來，佢那糟糕哩，該先生啊命，該老媽媽命啊，曉得無？再愛去撿，我來撿，我來撿，你愛回去，佢來去香港了，去香港是愛去廟行弄个哇。你看淡巴拉歸去啊，去廟行弄啊，還放去大颱風啊，應該無會準啊，該山會飛會飛啊，冰冰冰冰啊，該大樹緊去走啊，走到廟行弄啊樣哦，啊，該大樹緊去轉，轉到特別無冰冰碰碰，啊。像佢會驚，無佢做恁多水，哦，該嘴咧，那，你話做工个，啊，該嘴老弟那做落來哈，該意思在做工个單啊，煙放撞啊，我是香港會搞颱風个，都廟行弄地水啊咧，哇，廟行弄做放撞个東西咧，地水啊啦。啊。無先會害你兜阿姊阿妹細路大細路，無在香港較多个，無做細心了，攏會死人个。啊，該老弟啊，那兩歲啊，愛姑娘佢做理財啊，聽講佢發瘋去个。啊，佢做理財老弟咧，人從一段時間當久才會下咧，啊，佢講會發瘋咯。了，攏無點鐘做事哦。啊，在香港，你還在啊？無四年2000歲位，滿大風个時分了，攏還在，在下來个啊。啊，昆門元朗咧，千歲位了咧，毋會大風个，時分个了，攏比賽咧。變發大風，啊，你記得記得啊，你兜晒嘛苗攏，再無那樣子个亂撞，啊，記得記得咧，你講个咧。